Το σπίτι 5-10 την ώρα και το κολπιό σε τεραντέφεκα την ώρα και το κολπιό σε τεραντέφεκα. Πάμε στα σουλίτσα, πάμε για τεσσένε κοντάκαμε η ώρα τρία την νυχτός εμείς το που θα πάμε η ώρα τρία την νυχτός εμείς το που θα πάμε. Σήκια μέρη στον τόπον, σήκια μέρη στον τόπον, λίγουμε και τυλίγουμε. Σήκια μέρη στον τόπον, σήκια μέρη στον τόπον, συγκολφάσε χομερτικός ο κρεβάτο πόστοπον, συγκολφάσε χομερτικός ο κρεβάτο πόστοπον. Πάμε στα σουλίτσα, πάμε για τεσσένε κοντάκαμε η ώρα τρία την νυχτός εμείς το που θα πάμε η ώρα τρία την νυχτός εμείς το που θα πάμε. Εσέμπε πίνεν η μάνα άλλε να μη εφτάει, άλλε να μη εφτάει. Εσέμπε πίνεν η μάνα άλλε να μη εφτάει, άλλε να μη εφτάει. Εκείνε πανάμονεσεν την Όσκαρ δεν θα καεί, εκείνε πανάμονεσεν την Όσκαρ δεν θα καεί. Πάμε στα σουλίτσα, πάμε για τεσσένε κοντάκαμε η ώρα τρία την νυχτός εμείς το που θα πάμε η ώρα τρία την νυχτός εμείς το που θα πάμε.
Thank you.